สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 16 ค่ะ วันที่ 16 ที่เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงที่ผ่านมาค่ะ เป็นวันที่ 14 ลาวพัฒนาออก 06080 ค่ะ วันที่ 14 ของเจ๊ปากแดงวิ่งรูดสองตัวหลุด เบิ้ลหลุด สามตัวไม่มา ไม่เดินเนาะค่ะ แต่สองตัวก็หลุดไปแล้วเจ๊ตา สิสองตัวสามตัวจังใดวะติ หลุดไปก็ยิ้มคือเก่า หัวคือเก่าล่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ ที่แนวทางเพิ่นหลุดไปเนาะ ขอโทษขออภัยหลายๆ เดี๋ยวให้เบิ่งอีกประวัติเพิ่นค่ะ วันที่ 12 มาอยู่ค่ะเนาะ 76 67 หลุดไปงวดหนึ่งสองงวดเนาะค่ะ เจ๊ตาให้เบิ่งสองงวดประวัติ งวดหนึ่งมางวดหนึ่งหลุด ชัดเจน ประวัติของเจ๊ปากแดงเนาะค่ะ ให้พี่น้องได้เบิ่ง เอฟซีได้เบิ่งค่ะ เพื่อความมั่นใจ มีเข้ามีหลุดเนาะค่ะ เอามาต่อค่ะ วันที่ 16 ของเพิ่นเจ๊ปากแดง วิ่งรูดเพิ่นให้มา 4 กับ 2 ค่ะ 4 กับ 2 สองตัวสี่หางค่ะ สองตัวสี่หาง 42 41 26 27 เบิ้ลค่ะ 44 22 สามตัวสามหาง 427 442 242 วิ่งรูดค่ะ 4 กับ 2 เด่นเท่ากัน วงกลมให้ทั้งสองตัวค่ะ เด่นทั้ง 4 ทั้ง 2 สายวิ่งสายรูดค่ะ สองตัวเน้นสองหาง 42 กับ 27 ค่ะ สามตัวเน้นสองหาง 427 242 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงวันที่ 16 เนาะค่ะ แนวทางใหม่ของเพิ่น เจ๊ปากแดงเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ของเจ๊ปากแดง แคปหน้าจอแล้วมาไปต่อค่ะ เป็นของไผ เป็นของใคร เลขล็อกหนองบัวค่ะ คลิปนี้จะมีสี่เซียนดังเด้อค่ะพี่น้อง ล็อกหนองบัว เจ๊ปากแดง ล็อกหนองบัว ล็อกอุดร เลขลับน้ำโสมค่ะ สี่เซียนดัง เตรียมแคปหน้าจอไว้ค่ะ ชอบของไผกะจัดของผู้นั้นเนาะค่ะ ชอบของผู้ใดกะจัดของผู้นั้น ประวัติของเลขล็อกหนองบัวค่ะ กราบขอโทษขออภัยหลายๆ เนาะ เพิ่นหลุดไป หลุดไปค่ะ เอาล่างบ่ เลขล็อกหนองบัวค่ะ ล็อกหนองบัว 060 สามตัวบน 80 ล่างเนาะค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว หลุดแล้วหลุดเลยค่ะ ให้เบิ่งอีกงวดหนึ่ง วันที่ 12 วิ่งรูดเพิ่นเข้าตัวเดียวเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ล็อกหนองบัว ลาวพัฒนา วิ่งรูดค่ะ 3 กับ 0 สองตัวค่ะ สองตัวสี่หาง 34 35 04 03 ค่ะ เบิ้ล 33 00 สามตัวสามหาง 304 035 303 ค่ะ วิ่งรูดเด่นเท่ากัน 3 กับ 0 ค่ะ สองตัวเน้นสองหาง 34 กับ 04 ค่ะ สามตัวเน้นหางเดียวค่ะ 304 เลขล็อกหนองบัวค่ะ แคปหน้าจอ ไผจะต่อกับเพิ่นเนาะค่ะ ไปต่อวันที่ 16 จะเป็นวันศุกร์ค่ะ จะเป็นวันศุกร์ วันที่ 16 เนาะ แคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อ ล็อกอุดรเนาะค่ะ เลขล็อกอุดร สามตัว 060 ค่ะ สามตัวบนล่าง 80 วิ่งรูดสองตัวค่ะ เบิ้ลสามตัว ไม่เดินไม่เข้าไม่มาเนาะค่ะ กราบขอโทษขออภัย FC แทนล็อกอุดรเนาะค่ะ มาไปใหม่ไปต่อวันที่ 16 ค่ะ วันที่ 16 ลาวพัฒนา ล็อกอุดร วิ่งรูดของเพิ่นค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 1 ค่ะ สองตัวสี่หาง สองตัวสี่หาง 41 4 41 42 18 19 ค่ะ เบิ้ลกะ 44 กับ 11 สามตัวค่ะ 114 142 118 วิ่งรูดเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 4 กับ 1 ล็อกอุดร สองตัวเน้นสองหางค่ะ 41 กับ 18 สามตัวเน้นหางเดียว 114 ค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกอุดรเนาะค่ะ ไปต่อกับเพิ่นก็แคปหน้าจอไว้เอาไปพิจารณาเนาะพี่น้อง 2 ทุ่มครึ่งวันที่ 16 เป็นวันศุกร์ ลาวพัฒนาออก ใครชอบแนวทางของเลขล็อกอุดรก็แคปหน้าจอไว้ค่ะ แคปไว้ถ้าไปเบิ่งไปพิจารณา ถ้าชอบก็จัดเนาะค่ะ ขัดก็ผ่านไปเนาะ เลขทุกตัวก็เป็นเพียงแนวทางค่ะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เกิดขึ้นได้ค่ะ เป็นเพียงแนวทาง เลขลับน้ำโสม ลับน้ำโสม เลขลับน้ำโสม วันที่ 14 ที่ผ่านมาค่ะ ประวัติของเพิ่น ลาวพัฒนาออก 060 ค่ะ 80 ล่าง วิ่งรูดเพิ่นเข้าไป 0 เข้าไป 8 ตัวเดียวค่ะ 8 หนึ่งตัวเนาะ วิ่งรูดสองตัวบ่เข้าบ่เดินเนาะค่ะ สองตัวสามตัวเบิ้ลไม่เดินไม่มาค่ะ เบิ่งประวัติเพิ่นเข้าไปวันที่ 12 มาอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ สายวิ่งสายรูด วิ่งรูดเพิ่นบ่ทันหลุดค่ะ ยังเข้ายังเดินอยู่เด้อค่ะ เลขลับน้ำโสม FC ใผชอบแนวทางเพิ่นเตรียมแคปหน้าจอค่ะ ใผจะไปต่อกับเพิ่นวันที่ 16 เนาะค่ะ จะไปต่อกับเลขลับน้ำโสมก็แคปหน้าจอไว้ค่ะพี่น้อง แคปไว้ไปพิจารณากัน วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 2 4 กับ 2 สองตัวเนาะ สี่หาง 42 412 829 ค่ะ เบิ้ล 44 กับ 22 สามตัวสามหาง 428 241 442 ค่ะ วิ่งรูด 4 กับ 2 เด่นเท่ากันค่ะ ลับน้ำโสม วงกลมไปถึงสองตัวค่ะ พี่น้องสายวิ่งสายรูด สองตัวค่ะ 41 กับ 28 เพิ่นเน้นให้สองหางเนาะ สามตัวค่ะ 241 แคปหน้าจอค่ะ พี่น้อง แคปหน้าจอ ชอบก็จัด ขัดก็ผ่าน เป็นวันศุกร์เนาะพี่น้อง เลขงามอยู่เนาะพี่น้องเนาะ 41 เนาะ 41 แล้วก็เบิ้ล 44 เลขออกวันศุกร์ค่ะพี่น้อง จับตามอง 41 กับ 44 เลขลับน้ำโสม วันศุกร์ เจ๊ตาว่างามอยู่เลข 41 เนาะค่ะ คลิปนี้ขอพี่น้องโชคดีกับลาวพัฒนาวันที่ 16 ค่ะ 2 ทุ่มครึ่งจะเป็นวันศุกร์ ให้โชคดีกันทุกคนค่ะ มื้อนี้ก็ขอให้มีความสุข สุขภาพก็ขอให้แข็งแรงกันทุกคน หนาวค่ะ หนาว อากาศเปลี่ยนแปลง ดูแลสุขภาพเนาะค่ะ สุขภาพย่อมมาก่อนเนาะค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ ข ขอบคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ